인생의 3분의 1을 차지하는 잠. 하지만 심각한 코골이 소음에 시달린다면? 그래서 인생의 나머지 3분의 2가 피곤해진다면? 더 이상 방치하지 마십시오. 코골이, 잠버릇이 아니라 질병입니다. 가족을 위해, 나를 위해 시작하십시오. 노스노 코골이 스프레이. 건강의 필수 조건 숙면. 코골이 소음으로 방해받고 있다면 나와 내 가족을 위해 노스노 코골이 스프레이. 의약외품 허가. 건강한 성인에서 코고는 소음 감소 및 예방 효과 인정. 자기 전 딱 한 번 스프레이 분출구를 코 속 깊숙이 넣고 뿌려만 주세요. 기도의 공기 흐름을 원활하게 도와주는 잔탄검. 코 속 건조를 억제하는 히알루론산. 청량감을 더해주는 멘톨 등의 성분들이 쩌렁쩌렁 시끄러웠던 밤을 고요하게. 휴대가 간편해 집에서는 물론 여행, 출장 가실 때도 꼭 챙겨가세요. 개그맨 김준현이 강력 추천하는 노스노 코골이 스프레이. 오늘 밤이 조용해집니다. 우렁차게 울리는 이 코고는 소리의 주인공은 최고의 주가를 달리고 있는 인기 개그맨 김준현 씨. 준현 씨. 네. 코를 왜 이렇게 많이 고세요? 코요? 네. 코 안 고라는데? 밖에까지 아주 쩌렁쩌렁 울리던데요? 밖에까지 쩌렁쩌렁 울린다고요? 네. 안 고라는데? 아직 복도가 무너지는 줄 알았어요. 무너진 줄 알았다고요? 네. 참. 표현이 격하시네. 근데 코를 골아요 계속? 네, 엄청 고시던데? 엄청 골았어요? 네. 그 소리에 들어오신 거예요 지금? 네네. 그렇구나. 오늘 좀 지방에 멀리 행사가 있어가지고 내려가는 길입니다. 내려가면서 자야죠. 지방 내려갈 때는 시간이 걸려요. 한 4시간, 5시간 내려가고 멀리 가고 그러면 부산이나 뭐 차에서 좀 자야 되거든요. 되게 달콤합니다. 차에서 자는 게. 그래서 잘 거예요. 저 최소 그 스프레이 좀 노스노 그걸 하니까 이게 좋아요. 간편해서. 평소에 노스노 많이 뿌리시나 봐요? 네, 많이. 뭔가 좀 졸립거나 뭐 집에서 자기 전에 뿌리고 지방 행사거나 이럴 때는 꼭 써줘야 돼요. 서너 시간 자는 것도 푹 자야 되거든요. 저는 이제 좀 숙면을 취하도록 하겠습니다. 네. 노스노 뿌렸으니까. 김준현 씨, 지금처럼 늘 숙면하시고 앞으로도 큰 웃음 기대할게요.